สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า สำหรับพี่น้องท่านใดที่เข้ามารับชมแนวทางใหม่ๆ ฝากกดติดตามไว้ กดสั่นกระดิ่งไว้นำจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้เนาะ มีหลายแนวทางจ้า แนวทางที่ลงให้ก็สิมีหุ้น หุ้นจันทร์ถึงวันศุกร์จ้า หุ้นจีน หุ้นกี หุ้นฮั่งเส็ง ฮานอย เจอกันซุมื้อจ้า แนวทางลาวพัฒนาจันทร์ถึงวันศุกร์ รัฐบาลไทยก็มีให้เช่นเดียวกันจ้า กดติดตามไว้ กดสั่นกระดิ่งไว้รอจ้า เวลาลงแนวทางสิได้รับการแจ้งเตือนจ้า ลุ้นกันต่อกับแนวทางหุ้นดาวโจนส์ของเฮามื้อนี้จ้า แนวทางมื้อแรกของสัปดาห์ ดาวโจนส์รอบปกติแนวทางวันที่ 11 เนาะ 8 สิงหา 2569 จ้า ก่อนสิไปรับชมรับฟังดาวโจนส์ที่ 11 มื้อนี้จ้า สรุปดาวโจนส์วันที่ 8 ก่อน วันที่ 8 เดือน 8 มื้อสุดท้าย แนวทางเด่นให้ 8 กับ 7 สำหรับผลจ้า 693 83 3 บน 3 ล่างเนาะ 38 39 เลยตัวนี้ เอา สำหรับแนวทางของเฮาถือว่าปังได้อีกจ้ะพี่น้อง ปังอีกแล้ว เข้าอีกแล้วจ้ะ ล่างตรงๆ เลย เน้นผิดโตจ้ะ แต่มาให้ตรงๆ เนาะ เด่น 8 หลุด 8 ของเฮามา 3 โตบน พลาดไปจ้ะ โอเคจ้ะ ตามนี้จ้ะ สำหรับแนวทางดาวโจนส์ที่ 8 นี่ก็ถือว่าเข้าดาวอื่นอยู่เนาะ 80 นี่ นิวี มิดไนท์เนาะ 80 สำหรับนิวี ถ้าจำบ่ผิดก็ 72 เน้นๆ เลย สำหรับดาวรอบปกติของเฮาก็ตรงๆ ล่าง 83 ยินดีนำจ้า สำหรับดาวโจนส์อาทิตย์ที่ผ่านมาก็ถือว่าเดินดี สำหรับแนวทางของอาทิตย์ที่ผ่านมาเนาะ แนวทางตั้งแต่มื้อแรก มื้อแรกวันที่ 4 ปัง วันที่ 5 ปัง วันที่ 6 ปังจ้ะ แนวทางที่ผ่านมานี่ มีตุ้ยแค่มื้อเดียว วันที่ 7 510 02 0 บน 0 ล่าง พลาดไปแค่มื้อนี้มื้อเดียวจ้ะ วันที่ 8 มื้อสุดท้ายนี่ก็ตรงๆ อาทิตย์นี้ตามลุ้นกันต่อจ้า สำหรับดาวโจนส์ของเฮามื้อนี้เลขเด่น เด่นมื้อก็ได้เด่นสูงแท้เด้ มื้อนี้ก็ได้ เด่นให้ 9 กับ 8 จ้ะ 98 วิ่งรูด สายวิ่งของเฮามักตัวใดชอบตัวใดก็วิ่งรูดได้เลย ส่วนใหญ่ก็มีแต่วิ่งนั่นแหละเนาะ จับคู่เด่น 9 มื้อนี้สิข้าม 90 เพราะว่ามัก 95 91 19 92 29 93 39 94 49 95 59 ว่าที่ข้าม 90 มื้อเดียวนี่สิมา 90 เลย สำหรับเด่น 8 จ้ะ แนวทางมื้อนี้โตเก่า เด่น 8 นี่โตเก่าเนาะ 83 โตเก่ายังมักอยู่ สำหรับ 3 โตบนจ้ะ 895 894 982 980 สำหรับ 3 โตบนดาวโจนส์ค่ำคืนนี้จะโตเน้นๆ ไป 980 กับ 895 95 59 94 49 83 38 80 08 99 88 เน้นไป 88 โตเก่า สำหรับดาวโจนส์ของเฮาตามนี้จ้า มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เลยเนาะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกันจ้า แนวทางมีเข้าแล้วก็มีหลุดจ้า ลงตามสูตร คำนวณตามสูตร อธิบายตามสูตรจ้า มื้อแรกแหกหมานจ้าพี่น้อง ไว้เจอกันใหม่คลิปหน้าจ้า